สวัสดีค่ะ สวัสดีคุณผู้ชมค่ะ วันนี้วันที่ 28 กรกฎาคม 2569 เบิ่งค่ะผู้ชม บ้านแม่หมูฝนตกนะคะ บรรยากาศดีมื้อนี้ ฝนตกแต่เช้า ตกตั้งแต่เช้านะคะ ตกตั้งแต่ตี 5 ค่ะผู้ชม ตอนนี้จะ 4 โมงเช้าแล้วนะคะ ยังบ่เซานะคะผู้ชม แต่ว่าก็ตก ตกบ่แฮงนะคะ ตกส่ำนี้ล่ะค่ะ บ่แฮงปานใด พอมีน้ำขังเข้านะคะ เป็นจั่งใดน้อ บ้านเอฟซีแม่หมูทางใดแน่น้อ ฝนตกคือบ้านแม่หมูบ่ บ้านแม่หมูอำเภอสว่างแดนดิน จังหวัดสกลนครนะคะ ฝนตก ตกพอมีน้ำขังเข้านะคะผู้ชม เอ้า มื้อนี้นะคะ เอฟซีเพิ่นกะถามกันเข้ามาเนาะค่ะว่า แม่หมู แม่หมูฝันหรือยัง แล้วก็มีผู้เพิ่นกะมาถามนำเนาะค่ะผู้ชมว่า แม่หมูฝันหรือยัง เพิ่นว่า เอ้า แม่หมูฝันแล้วนะคะผู้ชม ไปฟังนำกัน แม่หมูจะเว้าสู่ฟังนะคะ เป็นแนวทางความฝันเด้อค่ะผู้ชม เอามาเล่าสู่ฟังเนาะค่ะ งวดวันที่ 1 สิงหาคม 2569 นะคะ โอ้ ฝนตก อาจจะมีเสียงฝนแหน่จักหน่อยนะคะผู้ชม เสียงฝน สวัสดีค่ะ สวัสดีคุณผู้ชมค่ะ วันนี้วันที่ 28 กรกฎาคม 2569 นะคะ มื้อนี้ค่ะผู้ชม ฝนตกนะคะ ฝนตกทางบ้านแม่หมูฝนตก แต่ว่าก็ตกบ่แฮงดอกค่ะผู้ชม ตกพอลิ่นๆ พอไปยากมายากนี่แหละนะคะผู้ชม แต่ว่าก็สิตกจั่งซี้ล่ะ หมดมื้อล่ะคิดว่านะคะ แต่ว่าจะมีเสียงรบกวนแหน่จักหน่อยนะคะผู้ชม บ่ว่าจะเป็นเสียงฝน หรือว่าเสียงสะท้อนแหน่จักหน่อยนะคะ มื้อนี้แม่หมูจะมีแนวมาเว้าสู่ฟังนะคะ เอฟซีเพิ่นก็ถามกันเข้ามานะคะว่า แม่หมู แม่หมูฝันหรือยังนะคะ แม่หมูฝันแล้วนะคะผู้ชม เป็นแนวทางความฝันนะคะ เอามาเว้าสู่กันฟัง บางคนเพิ่นก็มักความฝันนะคะ บางคนก็บ่มักนะคะผู้ชม งวดที่ผ่านมาแม่หมูก็ได้อยู่นะคะผู้ชม แต่ว่าฝันมื้อออกพอดีนะคะ ก็เลยบ่ได้ลงให้เอฟซีนะคะ เอามาฟังนำกันงวดนี้ล่ะค่ะผู้ชม เพื่อเป็นจั่งบุญ เพื่อมัก เพื่อชอบ เพื่อได้โชคนำกันนะคะผู้ชมเนาะ งวดวันที่ 1 สิงหาคม 2569 นะคะ แม่หมูฝันตั้งแต่วันที่ 25 พุ้นล่ะค่ะผู้ชม แม่หมูฝันว่าแม่หมูคือจั่งไปวัดนี่ล่ะค่ะ ไปวัด แล้วก็ไปเห็นหมู่เพิ่นอยู่วัดนั่นหลายคนนะคะผู้ชม แต่ว่าจะมีแต่ผู้ที่เพิ่นใส่ชุดขาว บ่ว่าจะเป็นผู้หญิงผู้ชายนะคะ เพิ่นใส่ชุดขาวเต็มวัดเลย แต่ว่าก็บ่รู้ว่าวัดใดนะคะผู้ชม ฮู้แต่ว่าไปวัด ไปทำบุญนี่ล่ะ บาดนี้มีผู้หญิงกับผู้ชายสองคน ผู้ชายสองคน ผู้หญิงผู้หนึ่งนะคะ เพิ่นไปยืนอยู่ข้างกกไม้ใหญ่ เพิ่นเลยควักแม่หมูมา "มานี่ มานี่ มานี่" เพิ่นว่า เพิ่นเอิ้นมาเบิ่ง "มาเบิ่งอันนี้" ว่าซั่น เพิ่นว่า "เบิ่งหยังล่ะ" ว่าซั่น แม่หมูเลยถามเพิ่นว่าจะให้เบิ่งอิหยัง เพิ่นก็เลยบอกว่า "เบิ่งดูนี่ ในขันนี่ ขันน้ำมนต์นี่ เห็นบ่" เพิ่นว่า เพิ่นถามแม่หมูน่ะ แม่หมูก็เลยส่องลงไปเบิ่งในขันน้ำมนต์ แม่หมูเลยว่า "แม่หมูบ่เห็น" เพิ่นว่า "โอ้ย เจ้าก็เบิ่งคักๆ แหน่" ว่าซั่น ผู้หญิงเพิ่นบอกนะ ผู้ชายเพิ่นเป็นผู้ถือขันน้ำมนต์ ขันใหญ่เลย แม่หมูก็เลยตั้งใจ "สาธุ ให้ผู้ข้าเห็นแหน่ แม่หมูอยากเห็น" แม่หมูว่า "ให้ผู้ข้าเห็นแหน่เด้อ ให้เห็นจั่งใดก็ให้เห็นแหน่" ว่าซั่น อุ้ย เป็นจั่งบุญค่ะผู้ชม โอ้ สาธุ แม่หมูก็ยกมือใส่หัวเนาะ สาธุ แม่หมูว่า เห็นอีหลี เห็นอยู่ในขันน้ำมนต์น่ะ เป็นอันหยดเทียนค่ะ ลอยขึ้นมาเลย ลอยขึ้นมา แต่ว่าเห็นในก้นขันนะคะ ในก้นขันนั่น เห็นกบ เป็นรูปกบ กบตัวหนึ่ง กบมันนั่นนี่เนาะ เห็นรูปกบ บาดนี้ แล้วก็เลยเบิ่งลงไป เป็นเลขลอยขึ้นมา เลข 53 ลอยขึ้นมาเลย แล้วก็มีตัวคล้ายๆ ว่า 53 แล้วก็เปอร์เซ็นต์นั่นแหม 53 เปอร์เซ็นต์ บาดนี้ เอ้า เขาเลยว่า แม่หมูเลยว่า เอ้า มันคือเป็นจั่งซี้ แม่หมูว่าเนาะ บาดนี้ เพิ่นเลยว่า เบิ่งคักๆ เบิ่งเห็นคักๆ ล่ะบ่ เพิ่นถามน่ะ เห็นแล้ว แม่หมูว่า แม่หมูเลยว่า เอ้า เจ้าเห็นเป็นตัวใด แม่หมูเลยว่าจั่งซี้ เพิ่นก็เลยว่า ผู้หนึ่งน่ะว่า 75 ผู้หนึ่งว่า เอ้า แม่หมูว่า เอ้า 75 จั่งใด หนูคือเห็นเป็นอัน 53 ว่าซั่น หนูว่า บาดนี้เพิ่นเลยว่า เห็นตัวใดก็ตัวนั่นล่ะ ว่าซั่น ผู้หญิงบอกน่ะ แต่ผู้ชายผู้หนึ่งเพิ่นบอกว่า 75 แต่ว่าแม่หมูเห็นเป็น 53 53 แล้วก็มีเปอร์เซ็นต์นั่นแหม แม่ว่า เอ้า มันคือเป็นจั่งซี้ซั่น แต่ว่าเหลียวลงไปนี่ เห็นเป็นรูปกบ รูปกบอันนี้อยู่เนาะ เลยว่า มันสิแม่น 953 บ่ แม่หมูว่า หรือว่าเอฟซีคิดว่าเป็นตัวใด แต่ว่า 53 นี่ชัดแล้ว แต่ว่ากบอยู่เทิง และเลข 53 อยู่ทางใต้ 53 ทางใต้ แล้วก็เปอร์เซ็นต์ เป็นเปอร์เซ็นต์ เป็นโตเปอร์เซ็นต์นั่นแหม แต่ก็บ่รู้ว่าสิเป็นตัวใด แต่ว่าแม่หมูคิดว่า 53 แต่ว่าเห็นกบอยู่ข้างเทิง เลข 53 อยู่ทางใต้ แล้วก็เป็นเปอร์เซ็นต์นั่น แม่หมูคิดว่า 953 แล้วผู้ชายเพิ่นบอกว่า 75 เพิ่นว่า แม่หมูก็ โอ้ มาคิดเบิ่ง สะเดิดขึ้นมา มาคิดเบิ่ง ห้วย แต่ว่าเลข 53 นี่ชัดอีหลี ชัดงามค่ะ แล้วก็คืนที่สองเด้อค่ะผู้ชม คืนวันที่ 26 แม่หมูก็ฝันอีก ฝันว่ามีผู้ชายมาขับรถอยู่เฮือนแม่หมูไป ขับรถอยู่เฮือนแม่หมู แม่หมูเลยว่า เจ้าสิเอารถข่อยไปไส แม่หมูเลยถามเพิ่น เพิ่นเลยบอกว่า อัน สิขอยืมรถไปโรงพยาบาล เพิ่นว่าจั่งซี้ ขอยืมรถไปโรงพยาบาล แม่หมูเลยว่า เจ้าขับบ่เป็น จะขับได้จั่งใด แม่หมูเลยว่าจั่งซี้ แม่หมูก็เลยเอาอันหัวเข่าไปตุ๊กับหน้าอยู่ข้างประตูไว้ บ่ให้เพิ่นขับรถไป แต่เพิ่นก็หันพวงมาลัย มีแต่สิไปอย่างเดียว แม่หมูเลยว่า ห้วย อย่าเอาของหนูไป แม่หมูว่า เจ้าขับบ่เป็น แม่หมูบอกเพิ่น เพิ่นก็เลยว่า เพิ่นขับเป็น เพิ่นสิไป เพิ่นว่าจั่งซี้ บาดนี้ เพิ่นก็เลยบอกว่า นี่ อย่าบอกไผเด้อ เพิ่นบอกว่า อย่าบอกไผ นี่ ว่าซั่น เพิ่นชี้ใส่หน้ารถแม่หมู แม่หมูก็เลยไปเบิ่ง มันก็เป็นทะเบียนรถแม่หมู ทะเบียนรถแม่หมู 1553 ตรงกันเลยกับเลขที่แม่หมูฝันในคืนวันที่ 25 นะคะ แล้วก็มื้อวันที่ 27 มื้อวันที่ 27 เนาะค่ะ มื้อวันที่ 27 ที่ผ่านมาน่ะ รถแม่หมูก็ฮ้อง ฮ้องเสียงดังเลย บ่รู้ว่าสาเหตุอิหยัง แต่ว่าอันนี้บ่แม่นฝันเด้อค่ะ ที่รถฮ้องนี่ บ่ได้ฝัน ก็เลยพากันออกมาเบิ่ง ประมาณ 3-4 ทุ่มนี่ล่ะ รถฮ้อง ฮ้องขึ้นบักอย่างอันนั้นเลย เป๊ก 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 ขึ้นเลย แม่หมูก็เลยว่า โอ๊ย บ่แม่นเพิ่นมาย้ำมาบอกบ่ แม่หมูว่า เลข 53 นี่เนาะ แต่ว่าแม่หมูคิดอยู่ว่า แต่ว่าถ้าเลขสามโตเนาะค่ะผู้ชม แม่หมูมัก 953 นะคะ แล้วก็เลขสองโต แม่หมูว่า แม่หมูชอบที่ 75 นะคะ เพราะว่าผู้ชายผู้ที่ฝันคืนวันที่ 25 นะ เพิ่นบอกว่า ผู้หนึ่งเพิ่นว่า 75 เนาะค่ะ แต่ว่าแม่หมูเห็นเป็น 53 แล้วก็มีกบอยู่เทิงเลข 53 เลข 53 อยู่ทางใต้ แล้วก็มีเลขเปอร์เซ็นต์ แม่หมูก็เลยคิดว่า 953 นะคะผู้ชม เป็นแนวทางนะคะผู้ชม เพื่อมักเพื่อชอบนำแม่หมู เพื่อเป็นเจ้าบุญได้โชคได้หมานเด้อค่ะผู้ชม เพราะว่าแม่หมูฝันสองคืนติดนะคะ ฝันแต่เกี่ยวเลขตัวนี้นะคะผู้ชม ฝันเกี่ยวแต่เลข 53 นี่นะคะผู้ชม เอา เดี๋ยวแม่หมูเขียนให้เบิ่งนะคะผู้ชม เป็นแนวทางเพื่อมักเพื่อชอบเนาะค่ะ บ่มักบ่ชอบบ่เป็นหยังนะคะผู้ชม เบิ่งซื่อๆ ก็ได้นะคะ ค่ะผู้ชม เดี๋ยวแม่หมูเขียนให้นะคะ ค่ะผู้ชม เป็นแนวทางความฝันนะคะผู้ชม เพื่อมักเพื่อชอบนำแม่หมูนะคะ งวดวันที่ 1 สิงหาคม 2569 นะคะ เลขสามตัวนะคะ แม่หมูคิดว่ากบที่อยู่เทิงนะคะ มีกบอยู่เทิง แล้วก็เลข 53 อยู่ทางใต้ 53 แล้วก็เป็นเลขเปอร์เซ็นต์นะคะ เป็นเปอร์เซ็นต์อยู่ทางหลังจั่งซี้ล่ะค่ะผู้ชม หลังเลข 53 นี่ แต่ว่ากบอยู่ข้างเทิง แม่หมูก็เลยแปลใส่เป็น 953 นะคะ ชุดสองโตนะคะ แม่หมูตัดออกมาจากในชุดสามโตนี้นะคะ มี 53 93 95 นะคะ แล้วมีผู้ชายผู้หนึ่งเพิ่นบอกว่า 75 นะคะ เพิ่นบอกว่า 75 นะคะผู้ชม แล้วก็คืนที่สองนะคะ คืนที่สอง คืนวันที่ 26 นะคะ แม่หมูก็มาฝันว่ามีผู้ชายมาขอยืมรถแม่หมูว่าจะไปหาหมอนะคะผู้ชม ทะเบียนรถแม่หมู 1553 นะคะ เพิ่นบอกว่า นี่ เบิ่งเอา อย่าบอกไผ เพิ่นบอกนะคะผู้ชม ทะเบียนรถแม่หมู 1553 นะคะผู้ชม นี่ค่ะ แม่หมูตัดมาให้มี 15 55 53 นะคะ 53 ก็ตรงกับเลขที่ฝันนะคะผู้ชม ฝันสองคืนนะคะ ฝันเห็น บ่แม่นฝันสองคืน ฝันคืนแรกนะคะ อันนี้คืนที่สองนะคะ ฝันตรงกันเลย แล้วก็วันที่สามนะคะ วันที่ 27 รถแม่หมูก็ฮ้องนะคะ ฮ้องขึ้นอย่างแฮงเลยนะคะผู้ชม แม่หมูว่าบ่แม่นเพิ่นมาย้ำมาบอกคักบ่เนาะ หรือว่าจั่งใดนะคะผู้ชม แม่หมูก็ไปเบิ่งก็บ่มีหยังนะคะ ทะเบียนรถแม่หมูก็ 1553 นะคะผู้ชม แต่ว่าแม่หมูบ่ได้ตัด 13 ให้นะคะผู้ชม ถ้ามัก 13 ก็ตัดเอานะคะ แต่ว่าถามว่าแม่หมูมักโตใดนะคะผู้ชม แม่หมูมักแฮงคือ 53 กับ 75 นะคะผู้ชม งวดวันที่ 1 สิงหาคม 2569 นะคะ เพื่อเป็นจั่งบุญนะคะ ได้โชคได้หมานอีกนะคะผู้ชม แคปหน้าจอเลยนะคะ เป็นแนวทางเด้อค่ะผู้ชม ถ้าจะบ่เว้าสู่ฟัง ก็ถ้ามันออกนะคะผู้ชม เพื่อเอฟซีมักนะคะผู้ชม เอา สำหรับคลิปนี้นะคะ แม่หมูก็ขอบคุณพ่อใหญ่แม่ใหญ่พี่ป้าน้าอาสุผู้สุคนเนาะค่ะ ให้โชคให้หมานให้ร่ำให้รวย โชคดีตลอดปีตลอดไปเด้อค่ะ สวัสดีค่ะ เบิ่งฝนก็ตก มื้อนี้สงสัยจะตกหมดมื้อละคุณผู้ชม เบิ่งฟ้าแล้ว แต่ว่าก็ตกบ่แฮงนะคะ